నమస్కారం అండి. నా పేరు విజయవరం అండి. నేను నిజాంపేటలో ఉంటానండి, బృందావన్ కాలనీలో. నేను ఇట్లాగా నాకు నడునొప్పి వస్తాను డాక్టర్ దగ్గరికి వెళ్ళానండి. నడుము వస్తానని నమ్మక క్రాక్ ఇచ్చిందన్నారు. నాకు ఈ రవికాంత్ గారు నా ఫ్రెండ్ ద్వారా నాకు పరిచయం అయ్యారండి. ఆయన ద్వారా నేను 4 hours వీలింగ్ చేయించుకున్నాను. వీలింగ్ చేయించుకోవడంలో నడుము నొప్పి తగ్గిపోయింది, మోకాళ్ళ నొప్పులు తగ్గిపోయింది, తలనొప్పి ఇవన్నీ మొత్తం నరాలు తగ్గిపోయినాయి. నాకు లివర్లో కొంచెం ప్రాబ్లం, అది క్లియర్ అయిపోయింది. హార్ట్లో కొంచెం నొప్పి వస్తుంది, అది క్లియర్ అయిపోయిందండి. కాకపోతే నాకు కొన్ని మోకాళ్ళ సమస్యలు అది కూడా క్లియర్ అయిపోయిందండి. నాకు వేరే కొన్ని చిన్న ఫైనాన్స్ ప్రాబ్లం అతి త్వరలో కూడా అది కూడా క్లియర్ అయిపోతుందని చెప్పారండి వీలింగ్లో. నమస్కారం అండి.